హలో ఫ్రెండ్స్, వెల్కమ్ టు ట్రక్ బ్రదర్స్ యూట్యూబ్ ఛానల్. ఇప్పుడైతే మనం వరంగల్ ఎన్మామల మార్కెట్కి వెళ్తున్నాం. మనకి అక్కడ నుండి లోడింగ్ ఉందని కాల్ వచ్చింది. మేమైతే సిటీలో నుండి కాకుండా విలేజ్ రూట్స్ నుండి వెళ్తున్నాం. కొంచెం ట్రాఫిక్ నుండి తప్పించుకోవడానికి వెళ్తున్నాం. మనమైతే ఇప్పుడు నీర్కుల క్రాస్ ఆ రోడ్ నుంచే వెళ్తున్నాం. మనమైతే ఆల్మోస్ట్ మార్కెట్ దగ్గరలోకి వచ్చేసాం. ఇంకో 1.5 కిలోమీటర్ 2 కిలోమీటర్స్లో మనం మార్కెట్కి వెళ్ళిపోతాం. ఇప్పుడు మనకు కనబడేది మన మార్కెట్లో కోల్డ్ స్టోరేజ్. దీనికి గిడ్డింగ్ల యార్డ్ అని పిలుస్తారండి. గిడ్డింగ్ యార్డ్లో ఇక్కడ బియ్యం అనేది స్టోర్ చేస్తారు. ఇక్కడ అంటే రేషన్ బియ్యం మనకు వచ్చేటి రేషన్ బియ్యం అనేది ఇక్కడనే స్టోర్ అవుతాయి. ములుగు డిస్టిక్ ఏరియా అనేది, వరంగల్ డిస్టిక్ ఏరియా అనేది మొత్తం మ్యాక్సిమం బియ్యం మొత్తం ఇక్కడనే స్టోర్ చేస్తారు. ఇక్కడ నుండి మళ్ళీ ఈ మారుమూల ప్రాంతాలకైనా చిన్న చిన్న గ్రామాలకైనా ఇక్కడ నుంచి లారీలతోని వేరే వెహికల్స్తోని అనేది సరఫరా చేస్తారు, రవాణా చేస్తారు. అందుకే అలానే మన లారీ ఇక్కడికి ట్రాన్స్పోర్టేషన్కి వచ్చింది. అలాగే ఈ మార్కెట్కి ఇది మార్కెట్ స్పెషలైజేషన్ ఏంటంటే, అంటే ప్రత్యేకత ఏంటిదంటే ఆసియా ఖండంలోనే అతిపెద్ద రెండవ మార్కెట్ ఇది. దీన్ని గ్రెయిన్ మార్కెట్ అని కూడా పిలుస్తారు. ఇక్కడ మనకు వీడియోలో కనబడేది మొత్తం ఉంది చూసారు. ఇదంతా బియ్యం, ఇదంతా రేషన్ బియ్యం అనేది చెప్పుకోవాలి. మనం రేషన్ బియ్యాన్ని మొత్తం మనం గ్రామాలకు సరఫరా చేస్తూనే ఉంటారు. ఎప్పటికైనా ఇక్కడ నుంచి లోడింగ్ ఉంటుంది. ఒక 15 రోజులు లోడింగ్ ఉంటుంది, ఒక 15 రోజులు లోడింగ్ ఉండదు. ఈ మార్కెట్లో ఈ బియ్యం అనే కాదు, ప్రతిదీ మిర్చి పంట కూడా స్టోర్ చేసుకుంటారు. పత్తి అయినా, పసుపు కొమ్ము అయినా, ఇంకా రకరకాలమైన ప్రతి ఒక్క సపరేట్ దానికి యార్డ్స్ ఉంటాయి అన్నట్టు. మిర్చి యార్డ్ ఉంటుంది, పత్తి యార్డ్ ఉంటుంది. అలానే దీనికి ఈ బియ్యానికి వచ్చేసి గిడ్డింగ్ల యార్డ్ అని పేరు పెట్టేసిళ్ళు. ఇగో ఇదైతే మనకు కనిపించేది మన లారీ, 12 టైర్ బండి. దీనికి వచ్చేసి 26 పాసింగ్. కానీ వీళ్ళు ఈ అమలను వాళ్ళు లోడింగ్ చేస్తున్నారు చూసినావా. వీళ్ళు వచ్చినాక కాంట పెట్టుకున్నాక, మన బండి అనేది ఎంటీ కాంట పెట్టుకున్నాక వితిన్ మనకు లోడింగ్ పోయినాక అరగంట లోపలనే వీళ్ళు లోడ్ చేస్తారు. నాకు నచ్చిన విషయం అంటే, నేను ఎప్పుడైనా చూసిన ఫాస్ట్ లోడింగ్ అంటే మాత్రం ఈ అన్న వాళ్ళది. ఈ అన్న వాళ్ళకి అసలు చాలా టాలెంట్ ఉంటుంది. వీళ్ళు వర్క్ అనేది కూడా చాలా ఫాస్ట్గా చేసేస్తారు. ఒక ½ అవర్లో ఒక 600 500 బస్తాలు వేసినట్టే మామూలు కాదు కదా. అది చాలా ఫాస్ట్గా చేసేస్తారు లోడింగ్ వీళ్ళు. మన లోడింగ్ అయితే ఆల్మోస్ట్ అయిపోవచ్చింది. మన అన్లోడ్ వచ్చేసి అయితే ఏటూరు నాగారం, ములుగు జిల్లా ఏటూరు నాగారం. అక్కడికి వెళ్ళి అన్లోడ్ చేస్తాం. నెక్స్ట్ వీడియో అనేది నేను మళ్ళీ అప్లోడ్ చేస్తా. ఫస్ట్ టైం వాచర్స్, ప్లీజ్ సబ్స్క్రైబ్ and share and like it. Please support my YouTube channel.
థ్యాంక్ యూ.